นี่ก็เป็นภาพบรรยากาศในบริเวณอ่างเก็บน้ำห้วยหินตาด ตอนแลงตอนค่ำ วันนี้ผู้ข้าปานทองคำพาชม พามาชมอ่างเก็บน้ำห้วยหินตาด น้ำกำลังมาพี่น้องนี่ น้ำกำลังมาเด้อ นี่ ปลาก็เห็นมันแล่นอยู่เด้ วังหนึ่งพู้น ปลาขาว ปลาขาว ปลาหน้ามองเลยแล่นเบิ่งแล้วนี่ อีกบ่นานนี่ก็น้ำก็สิไหลสปริงเวย์ พี่น้องเบิ่งแล้วนี่ โอ้ เซียนแหเขาเจ้าก็มาเตรียมพร้อมเลย เพิ่นย่างเลาะตึกแห เจ้าเลาะตึกแหได้ อยู่บริเวณอ่างเก็บน้ำห้วยหินตาด บ้านนาอ่าง ผู้ข้าปานทองคำพาชมมื้อนี้ พามาชมสปริงเวย์แถวบ้านนาอ่างได้ สร้างหากะแล้วพี่น้องนี่ เขาเจ้าสร้างแปลงหากะแล้วได้ อันสปริงเวย์ สปริงเวย์อันนี้ แล้วก็น้ำความมันกำแพงหินอันนี้ กำแพงปูนนี่บ่ได้ก็ แต่ละตึกแหนั่นนี่พี่น้องนี่ บริเวณนั้น ใต้สะพานสปริงเวย์แถวบ้านนาอ่างนี่ ผู้ข้าปานทองคำพาชมก็คือสิได้มาตึกแหน้ำเบิ่งแล้ว น้ำใสคักแท้พู้น คันแม่นมีปลาก็เลี้ยวลอยไปใส่ก็สิเห็นปลาพี่น้องนี่ ลอยไปทางซ้ายก็สิเห็นปลาเด้ ลอยไปทางขวาก็สิเห็นปลา เพราะน้ำมันใส อยู่บริเวณสปริงเวย์บ้านนาอ่าง มื้อนี้มาย่างอ้อย่างจา หรือว่ามาภาพ อันสปริงเวย์ หรือว่าสะพานสร้างใหม่พี่น้อง หากะแล้วปีนี้ได้ นี่ สะพานบ้านนาอ่างนี่ พุ้นละ คนมาทางไกลเพิ่นได้มาสร้างมาแปลง มาทางบ้านดงไผ่ใหญ่เพิ่นได้ เขาเจ้ามาสร้าง ฝีมือเขาเจ้าสร้างบ้านผู้ใดมาสร้างมาแปลงคัก เขาเจ้าเฮ็ดนี่ มื้อนี้ผู้ข้าปานทองคำพาชม พามาชมสปริงเวย์ หรือว่าสะพานแถวบ้านนาอ่างพี่น้อง ปีนี้คาดว่าสิพาเดียวตึกแห อยู่บริเวณใต้สะพานนี่แหละ เวลาปลาขึ้นนี่ เขาเจ้าเฮ็ดสระเนาะ สระไว้ให้ ว่าง่ายๆ ส่ำสระพู้นแล้วนี่ เพราะว่าน้ำมันสิบ่แห้งจักเทื่อได้หม่องนี้ เขาเจ้าเทปูน เทพื้นปูน โอ้ หนา ตัว 30 เซนพี่น้อง อันนี้เขาเทนี่ 30 เซน 40 เซนบ่ได้ ความหนาของปูนอันนี้ เห็นมือเขาเจ้าเทได้ ประมาณ 40 เซนพู้นแหละนี่ พื้นปูนอันนี้ บาดนี้มีน้ำก็น้ำก็สิบ่แห้งได้บาดนี้ เพราะว่าเขาเจ้าเทหนาเนาะ น้ำเลยสิบ่แห้งในอันใต้สะพานสปริงเวย์แถวบ้านนาอ่างนี่ ตอนแลงตอนค่ำมื้อนี้ผู้ข้าปานทองคำพาชม พามาชมใต้สะพานหรือว่าสปริงเวย์แถวบ้านนาอ่าง บ่มีปลาเด้ ปลายังบ่มีเด้ เนื่องจากอันน้ำยังบ่ข้ามสปริงเวย์พี่น้อง ยังบ่ข้ามอันกำแพงนั่นแหละ กำแพงปูนนะ ที่มีท่อเขียวๆนั่นแหละนะ ถ้าข้ามกำแพงปูนนั่นบ่ได้ เบิ่งเอาพี่น้อง ปลานี่ นี่ลอยไปใส่ก็เห็นปลานี่ เพราะว่าน้ำมันใสพี่น้อง โอ้ ส่ำสระพู้นแล้ว อันนี้เบิ่งแล้วนี่ ผู้ข้าเว้าได้นี่ ส่ำเฮ็ดสระไว้ให้ปลาอยู่พู้นแล้วนี่ แม่นแนวปลาอยู่ก็ น้ำก็บ่แห้ง น้ำก็บ่แห้ง บาดนี้ปลาก็สิหลาย ผู้ใดอยู่ใกล้นี่ก็ได้เปรียบหมู่พี่น้องนี่ ยามสปริงเวย์ความก็คือ ถือแหมาหว่านได้เลย ว่าไงนี่ ปลามันความมามันก็สิลอยนำนี่แหละนี่ ไปใส่ก็เห็นพี่น้อง ว่าง่ายนี่ ไปใส่ก็เห็นได้นี่ ไผก็ลุ้นคือกันได้ ไทบ้านอ่างก็ลุ้นคือกันว่าให้น้ำข้ามสปริงเวย์ไวๆ ว่าง่าย สิได้มาตึกแหบริเวณสปริงเวย์สะพานอ่างเก็บน้ำห้วยหินตาดนี่ ผู้ข้าก็สิมาตึกอยู่ได้บัดฮอดมื้ออันน้ำข้ามสปริงเวย์นี่ น้ำก็ใสคักแล้วพู้น บอกว่าปลาขึ้นมานี่ เห็นคักเลยละ เห็นกระตูเลยละพี่น้องนี่ แม่นปลาดองขึ้นมา ข้ามขึ้นมานี่ ตอนแลงตอนค่ำวันนี้ผู้ข้าปลาทองคำพาชม พามาชมสะพานสปริงเวย์บ้านนาอ่างเลย บรรยากาศคัก